이걸 좀 만져 주시겠어요? 아, 이게 지금 막 흐물흐물한 거죠? 네, 이게 아마 파손되면서 아마 이렇게 좀 뭐라 그래야 되지? 예. 안에가 딱 이렇게 뭐 마모가 생긴 것 같아요. 그러니까 이게 부러진 거니까 이게 3번. 네. 그 이게 상대적으로 좋으니까 1번. 요게 2. 1번, 얘가 2번, 예. 요 부러진 게 3번. 예. 되겠네요. 그러니까 추정할 때는 이렇게 네, 네. 되겠네요. 그러니까 아우 이거 좀 심하다. 네, 이렇게 봤을 때는 또 심해 보이네요. 얘가 혹시 오일 소모는 그러면 있었습니까? 없었던 것 같아요. 나오는 거니까요, 지금 볼트가. 네네. 얘는 지금 끝까지 지금 나와 있는 것 같고, 좀 밀려 올라왔네, 돌면서. 그러네요. 네. 얘는 밀려 내려갔고요. 예. 어쨌든, 볼트가 풀렸다 생각을 했는데, 볼트가 부러지면서, 뭐, 진동이 생기면서, 떨어져 나갔다, 이렇게 봐야 될 것 같은데. 예. 이거 한번 문의를 한번. 이거 뭐 풀어보는 그런 부품이 아니라서. 네네. 그렇죠? 네. 그래도 비교적 이제 볼트 쪽은 손상이 없으니까. 네네. 볼트 쪽은 한번 어떤 문제로 트위스트 뭐 이런 응력이 있었는지 아니면은 뭐 어떤 응력이 있었는지는 한번 봐야 될 것 같아요. 네네. 이게 4번이고 2번 1번. 완전 다 깔아놓은 거다. 그러니까 오일 교환 주기를 많이 아니고 한 5,000km마다 갈아야 된다는 거죠? 5천에 갈아야 돼. 그러면 엔진 뽑아집니다, 이거.